บ่ได้มาเว้าให้ย้าน แต่อยากมาเล่าให้ฟัง สวัสดีคุณผู้ฟังทุกท่านครับ พ้อกับลุงดมเล่าเรื่องผี 19 นาฬิกา วันศุกร์ วันเสาร์ อาทิตย์ พ้อคุณผู้ฟังอยู่นี่ คุณผู้ฟังท่านใดที่มีเรื่องราวอยากนำออกอากาศ สามารถส่งเข้ามาร่วมสนุกกับทางรายการของเฮาได้ครับ คือเก่าครับ ลุงดมเป็นคนเล่า คุณผู้ฟังเป็นคนฟัง ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ แจ้งเตือนเป็นกำลังใจกับผู้จัดครับ คุณผู้ฟังครับ เว้าถึงเรื่องปอบนี่ อยู่คู่คนไทย คนอีสาน มาโดนแล้วครับ คุณผู้ฟัง ตั้งแต่บรรพบุรุษ ตั้งแต่ดึกดำบรรพ์พุ้นละ เป็นตำนานเล่ากันหลายพื้นที่หลายจังหวัด ก็มีผีปอบนี่เว้ากัน บ่มีผู้ใดเห็นตัวตนของผีปอบดอก แต่ว่าฮู้ว่าผีปอบ ผีปอบนี่มันสิมาเข้าสิงในร่างของคนที่จิตอ่อน คนที่อ่อนแอ แล้วก็คนที่มีโรคภัยประจำตัว นั่นก็คือคนที่โดนปอบเข้านั่นเอง บางคนก็บอกว่าผีปอบเข้า บางคนก็บอกว่าผีปอบสิง สิมีพิธีกรรมไล่ผีปอบแบบใด แตกต่างกันไปแต่ละพื้นที่แต่ละจังหวัดครับ คุณผู้ฟัง มื้อนี้ก็เลยพาคุณผู้ฟังมาฟังเรื่องราวของปอบอยู่กาฬสินธุ์ อยู่ที่อำเภอยางตลาด ที่คุณไพโรจน์ส่งมาร่วมสนุกกับทางรายการของเฮาครับ ขอบคุณสำหรับคุณไพโรจน์ที่ส่งเข้ามาร่วมสนุกกับทางรายการของเฮาครับ เรื่องสิเล่าต่อไปนี้ ลุงดมขออนุญาตผู้ที่ประกอบในเรื่อง แล้วก็คนที่ยังมีชีวิตอยู่ ขออนุญาตนำไปเป็นเรื่องที่เว้าสติเตือนใจ เว้าให้ฟัง เป็นเรื่องในตำนานครับ อันนี้ก็เป็นเรื่องจริงที่คุณไพโรจน์ส่งเข้ามา เรื่องจริงที่เกิดขึ้นอยู่อำเภอยางตลาด จังหวัดกาฬสินธุ์ครับ เมื่อปีราวๆ พ.ศ. 2530 เป็นเรื่องที่บ่มีผู้ใดกล้าเว้าถึง เอ่ยชื่อจริง เพราะว่าญาติของผู้ที่เป็นปอบ หรือว่าปอบโดนปอบเข้าสิงนี่ ทุกมื้อนี่ก็ยังมีชีวิตอยู่หม่องนี้แหละครับ ไทบ้านเอิ้นกันเพียงว่าปอบยางตลาดนั่นเอง คืนหนึ่ง เสียงโห่ร้องดังสนั่นไปทั้งหมู่บ้านครับ ปอบกินคน ปอบกินคน ปอบเข้าคนอีกแล้ว ปอบเข้าคนอีกแล้ว ไทบ้านสิชินกับเสียงนี้ ที่ไทบ้านเอิ้นถามกัน เอิ้นฮ้องกัน ให้กันไปซ่อยครับ และตั้งแต่คืนนั้นเป็นต้นมา คนในบ้าน บ้านใดมีแบบนี้ บางคนบ่กล้าออกจากบ้าน บางคนก็บ่กล้านอนหลับสนิท ย้าน เพราะว่าปอบออกอาละวาดอยู่ในหมู่บ้านแห่งนั้น เป็นที่ลือขานกัน เว้ากันไปทั้งอำเภอครับ คุณผู้ฟัง เรื่องราวเกิดขึ้นอยู่แบบนี้ครับ หมู่บ้านแห่งหนึ่งอยู่ใกล้ๆ กับอำเภอยางตลาดนั่นแหละ มีผู้หญิงชราคนหนึ่ง คนเอิ้นลาวว่า ขออนุญาตเป็นตั้งชื่อเป็นนามสมมุตินะครับ ชื่อยายลี ยายลีนี่เป็นคนที่จิตอ่อน บางมื้อก็เว้าบ่รู้เรื่อง บางมื้อก็นั่งจ่มอยู่ผู้เดียว นั่งอยู่คนเดียวแบบนั้น แต่สิ่งที่ไทบ้านเพิ่นย้าน แล้วก็ที่บ่อยากเห็นที่สุดก็คือ ยายลีจะมักมีอาการเหมือนกับว่าถูกผีเข้า เป็นระยะระยะตลอดเวลา ทุกครั้งที่เป็นแบบนั้น ต้องเอิ้นหมอผีประจำหมู่บ้าน สมัยนั้นใช้หมอผีครับ ไทบ้านเชื่อและศรัทธากับหมอผี มาขับไล่ ใช้คาถาเวทมนต์ ใช้ไม้ ใช้ในพิธี เฮ็ดพิธีกรรมขึ้นหลายอย่าง เพื่อขับไล่ปอบหรือว่าไล่ผีนั่นเอง จนยายลีนี่แน่นิ่งบางครั้ง และทุกครั้งไทบ้านสิกระซิบกันว่า มันบ่แม่นผีเข้าสิงดอกยายลีนี่ มันปอบ ปอบเข้ามัน ปอบ ปอบ ไทบ้านก็บอกแบบนี้ครับ สมัยนั้นโรงหมอก็บ่ค่อยได้เจริญพอปานใดครับ คนคลอดลูกใหม่ๆ นี่ก็ยังสิไปโรงพยาบาลบ่ทันได้ เขาเจ้าก็นิยมเอาลูกเอาเต้า หรือว่าคนคลอดลูกนี่แหละ เอาไว้บนบ้าน สิเฮ็ดการ เอิ้นว่าอยู่กรรมนั่นแหละครับ อยู่กรรมอยู่ไฟ อยู่บนบ้านเพิ่นก็สิเอาไม้มาตี ไม้แป้น ไม้กระดานเนี่ยตีเป็นกล่องเป็นสี่เหลี่ยม สี่เหลี่ยม แล้วก็เอาดินมากบๆๆ ขึ้น แล้วก็ก่อไฟ ก่อไฟขึ้น แล้วก็เอาปี๊บใส่น้ำต้มสำหรับอาบ น้ำที่อาบจากคนที่คลอดลูกนะครับ ไหลราดลงมาใต้ถุนบ้าน และสิ่งที่ตามมาก็คือ มันสิมีกลิ่นคาวเลือด เพราะว่าคนคลอดลูกนี่เพิ่นสิอยู่กรรมอยู่ไฟเนาะ อยู่กรรมอยู่ไฟเพิ่นสิอาบน้ำ สมัยก่อนนี่โรงหมอบ่ได้ไปหาดอก บ่ได้ไปคลอดอยู่หมอ คลอดอยู่กับหมอตำแยนั่นเอง กลิ่นที่คนธรรมดาธรรมดานี่เฮ็ดให้ ขนลุกก็คือ แต่สำหรับเรื่องราวที่เกิดขึ้น กลิ่นคาวเลือด เป็นกลิ่นที่ปอบ เป็นของโปรดปอบ มันสิมักออกหากิน เวลาหัวค่ำหรือว่าตอนดึก ตอนตี 2 ตี 3 เพิ่นว่าแบบนี้ครับ ชาวบ้านเชื่อกันว่าปอบนี่สิมากิน ดูดกินน้ำคาวเลือด จากคนที่อยู่กรรมอยู่ไฟนี่แหละครับ อาบน้ำครับ ล้างน้ำออกมา ล้างลงมา ราดลงมาใต้ถุนบ้าน เพิ่นว่าปอบนี่มันได้คาวเลือด กินคาวเลือด มันบอกว่ามันสิเพิ่มความเชื่อนะครับ ความเชื่อบอกว่าสิเพิ่มฤทธิ์ เพิ่มอำนาจ ให้กับคนที่เป็นปอบ ว่ากันว่าบ้านใดที่คนคลอดลูก เพิ่นก็สิ คนอยู่ในบ้านนั่นแหละครับ เพิ่นก็จะไปหาไม้ที่เป็นหนามๆ มาวางปิดตรงน้ำไหลราดลงมานั่นแหละครับ เพื่อว่ากันบ่ให้ปอบมากินน้ำคาวเลือด แต่ถึงสิป้องกันดีแค่ใด ไทบ้านก็เริ่มเห็นเงาผู้ใดบางคนหนึ่ง มายืนแอบมองอยู่ใต้ถุนบ้าน มองตรงจุดน้ำเลือด น้ำที่อาบอยู่กรรมอยู่ไฟนะครับ ไหลลงมา และคนที่ถูกเห็นบ่อยที่สุดก็คือยายลีนั่นเอง บ่กี่มื้อหลังจากที่ยายลีมายืนเบิ่งหม่องหั้น เสียงกรีดร้องก็ดังขึ้นอีกครั้งหนึ่ง ปอบเข้าคน ปอบเข้าคน ปอบกินคนอีกแล้ว ปอบกินคนอีกแล้ว เสียงนี้ไทบ้านฮ้องโห่ไล่กัน เอิ้นกันไปเบิ่งไปซ่อยครับ หน้าที่ของหมอจ้ำหมอผีต้องออกมาทำพิธีแทบทุกคืน ตอนนั้นเวลานั้นครับ หมอจ้ำหมอผีนี่สิมีของดี ใส่ไม้มะขาม แส้ หว่านไฟ ถูกนำไปใช้ขับไล่ปอบไล่ผี คนในหมู่บ้านบ่กล้านอนอยู่เงียบๆ ทุกคนเชื่อว่าปอบย้านเสียงคน คนก็สิคุยกันเสียงดัง เพราะว่าอยู่เป็นหมู่กัน บ้านใดที่คนไปอยู่กรรมอยู่ไฟครับ จึงมีการเล่นไพ่อยู่ในวง อยู่ในงานกรรม อยู่กรรมอยู่ไฟเนี่ย มีการเล่นการพนัน เล่นไพ่ เล่นการพนัน เว้าคุยกันอยู่ตลอดทั้งคืน เพื่อว่าเป็นหมู่คนที่อยู่กรรมอยู่ไฟ ย้านผีปอบมากินนั่นเอง เพื่อป้องกันและกันความตายว่า ถ้าเงียบปอบมันก็สิได้จังหวะสิเข้ามากินคนที่อยู่กรรมอยู่ไฟครับ วันเวลาผ่านไปครับคุณผู้ฟัง ยิ่งโดนไปปอบก็ยิ่งกล้า ยิ่งแกร่งเข้าไป ปอบนี่บ่ย้านหว่านไฟ บ่ย้านคาถาอาคม บ่ย้านคนแล้ว คนสิเว้า คนสิคุยกัน ปอบก็บ่ย้านแล้ว ไทบ้านเริ่มเชื่อว่าปอบตัวนี้เป็นปอบที่เก่งกล้า ปอบออกอาละวาดในตอนนั้นที่อำเภอยางตลาดครับ ปอบตนนี้บ่แม่นปอบธรรมดาธรรมดา เพิ่นว่าแบบนี้ และถ้าปล่อยไว้โดน ไทบ้านว่าถ้าปล่อยไว้โดน ไทบ้านสิลำบากกว่านี้ อาจสิอยู่ยาก อาจสิมีคนตายเพิ่มขึ้นกว่านี้ ไทบ้านคุยกันกับผู้นำหมู่บ้านกับพระอาจารย์อยู่ในวัด ไทบ้านตัดสินใจนิมนต์พระอาจารย์ผู้มีวิชาเรื่องเวทจากต่างถิ่นมาซ่อยปัดเป่า มาซ่อยขับไล่ปอบในตอนนั้น พิธีการได้เริ่มขึ้นครับคุณผู้ฟัง พิธีการจัดใหญ่ขึ้น ถูกจัดขึ้นกลางหมู่บ้าน ตอนนั้น ในพิธีการขับไล่ก็สิมีพระที่เป็นประธานที่ไทบ้านนิมนต์มา ในพิธีการนี่เพิ่นก็สิมีใส่ไม้บักขาม ของนี่ก็เป็นลักษณะของที่เอาใส่ปลานั่นแหละครับคุณผู้ฟัง แล้วก็เป็นกะลา กะลาบักพร้าวที่เป็นตาเดียว และคาถาอาคมที่พระเพิ่นมีอยู่ เพิ่นก็สิเฮ็ดพิธีของเพิ่นนั่นล่ะ และเสียงสวดมนต์ดังกันตลอดทั้งคืน จนกระทั่งฮอดตอนเช้า ตามความเชื่อศรัทธาของไทบ้าน ปอบถูกจับได้ในเวลาต่อมา ด้วยการเฮ็ดพิธีการของพระรูปนั้นกับของไทบ้านที่ร่วมกันกับผู้นำหมู่บ้าน ปอบถูกจับได้ และนำไปจำกัด ใส่กระบอกไม้ไผ่ มัดด้วยสายสิญจน์ บ่มีผู้ใดฮู้หรอกว่า หลังจากพิธีการนั้นเสร็จ พระท่านเอาไปไว้หม่องใด จัดการแบบใด บ่มีผู้ใดกล้าถาม เรื่องราวเกิดขึ้นกับปอบอำเภอยางตลาดครับ เป็นการขับไล่ปอบที่ดุเดือด ใช้เสี้ยงฆ้อง แล้วก็มีคนสองคนจับเสี้ยงฆ้อง เอาไม้มะขามเสียบฆ้อง สองคนจับคนละข้าง ก็แล่นไล่ปอบ ปอบก็สิแล่นตามหมู่บ้าน คนก็สิโห่ไล่แล่นตามกัน สุดท้ายแล้วปอบก็สิมาเข้ากระบอกไม้ไผ่ที่พระท่านเตรียมเอาไว้ แล้วก็เสร็จแล้วก็สิมัดด้วยผ้าสีแดง ด้วยด้ายสายสิญจน์ พระท่านก็สิไปจัดการตามพิธีการของท่านเอง หลังจากคืนนั้นเป็นต้นมาครับ คนอยู่ในหมู่บ้านกลับเงียบสงบ เรื่องราวเหตุการณ์กลับเงียบสงบ บ่มีเสียงโห่ร้อง บ่มีคนถูกปอบเข้า บ่มีผู้ใดเห็นยายลีอีกเลยตั้งแต่มื้อนั้น และจนถึงมื้อนี้ คนเฒ่าคนแก่ในอำเภอยางตลาด ยังเว้ากันปากต่อปากว่า ปอบมันได้ตาย มันบ่ตายดอก แต่มันหายไป รอมื้อสิมีกินคาวเลือด และเอิ้นมันกลับมาอีกครั้งหนึ่ง อันนี้ก็เป็นเรื่องราวของปอบที่อำเภอยางตลาดครับ นำมาเล่าเรื่องเล่าจากคุณไพโรจน์ เรื่องที่เป็นตำนานเว้ากัน อันนี้ก็เป็นเรื่องจริงครับ คุณผู้ฟังครับ มื้อนี้ก็เลยมาเล่าให้คุณฟังได้ฟังกันอีกครั้งหนึ่ง เป็นเรื่องที่อยู่ในตำนาน คนที่เป็นญาติพี่น้องของปอบ คนที่โดนปอบเข้า หรือว่าโดนเรื่องราวอยู่ในเหตุการณ์ครั้งนี้แหละ ทุกมื้อนี้ก็ยังมีชีวิตอยู่ ขออนุญาตทุกท่านก็แล้วกันครับ ขอบคุณอีกครั้งหนึ่ง ห้องบันทึกเสียงรถทัวร์เรคคอร์ด เล่าโดยลุงดมเล่าเรื่องผี ขอบคุณคุณผู้ฟังที่กดติดตาม กดซับสไครบ์ คุณผู้ฟังท่านใดมีเรื่องราวอยากสิคอมเมนต์ ก็คอมเมนต์มาใต้คลิปนี้ครับ ร่วมสนุกนำกัน แสดงความคิดเห็น มื้อนี้ก็ลาคุณผู้ฟังไปก่อน เจอกันคลิปหน้า EP หน้าครับ มื้อนี้ไปก่อนครับ สวัสดีครับ